자, 사운드 체크 멤버들 들어오고 계시고요. 들어오시는 대로 우리 한 번씩 마이크 체크 좀 하면서 시작하도록 하겠습니다. 네, 안녕하세요. 저희 준비되시면 준 씨부터 한번 해볼게요. 얍. 네, 핸드부터 해보겠습니다. 안녕하세요, 세븐틴입니다. 안녕하세요. 별어려움을 다 해봐도 내 진심은 이게 heavy. 네. 괜찮으세요? 네. 예. 좋습니다. 네, 부탁드릴게요. 네. 게 아니고 혹시 내 너무 하나도 짐이 올 때까지. 네, 좋습니다. 네, 감사합니다. 네, 콩수 씨 안녕하세요. 제 인이어에 안 마이크 안 들어옵니다. 네, 들어옵니다. 네, 안녕하세요, 스쿱스입니다. 잘 부탁드립니다. All I wanna do is run away, cause you are my escape. Love has no limit, W1A. 네, 좋습니다. 완전 좋습니다. 감사합니다. 네, 감사합니다. 네, 호시 씨 안녕하세요. 안녕하세요. 네. 안녕하세요, 호시입니다. I'm ready to love. 내게 말해줘. Can we stay together? Can we stay together? 네. 네, 헤드셋 할게요. 나의 모든 이유를 네가 I swear I promise. 깊은 심장의 울림까지. 좋은 것 같습니다. 네. 근데 저 네. 아무래도 또 캐럿분들이 보고 있으니까 맥섬 노이즈 한번 할까요? 그거 그 설정이 아직 좀 안 돼 있구나. 네. 오케이. 네. 아쉬워요. 네, 맥섬 노이즈 조금 아껴놨다가 네. 홍공 때 한번 또 오프라인 되면 오케이. 감사합니다. 도겸 씨요. 네, 도겸 씨 핸드 열었습니다. 네, 안녕하세요. 도겸입니다. 스치는 바람 내게서 내게로 번져서 갈 때의 눈물은 다 사라져가네. 오늘 혹시 리버빙 좀만 좀 추가해 주실 수 있을까요? 네, 좀 앞쪽에, 네. 스치는 바람. 어디 앞쪽? 네, 좋습니다. 어디 앞쪽? 진짜요? 네, 좋습니다. 네, 헤드셋 열어드릴게요. I'm ready to love. 내게 말해줘. Can we stay together? Can we stay together? 네, 좋습니다. 네, 감사합니다. 네, 에코잉. 에코잉. 네, 슈아 씨 핸드 마이크 할게요. 우리의 밤엔 현재 진행이요. 쓸 수 없는 넣어줄 수 있어요? 그들과 모래알 그 사이. 네, 좋습니다. 네, 헤드셋 할게요. I'm ready to love. 내게 말해줘. Can we stay together? Can we stay together? 네, 감사합니다. 이 다음에 우지 씨 한번 할게요, 우지 씨. 네. 안녕하세요, 호시입니다. 왜 그래요? 왜 이렇게 오늘 우아하신 거예요? 왜 이렇게 차려입은 거야? 네, 체크해볼게요. 우리의 새벽은 낮보다 뜨거워. 짐이 올 때까지. 좋습니다. 감사합니다. 오케이, 되게 좋아요. 됐습니다. 갈게요. 네, 감사합니다. 승관 씨 핸드 마이크 할까요? 기대된다. 네. 승관 씨 핸드 마이크 할게요. We gonna make it shine. 샤인 할 때 질량감을 조금만 더 살려주시면 좋을 것 같아요. 오케이, 질량감 체크할게요. 성대가 접지가 제가 그렇게 많이 드는 보컬이라서. 네네네. 인사가 드렸습니다. 안녕하세요, 승관입니다. 어서 오세요. 어서 오세요. 헤드셋 넘겨드릴게요. 잠시만요. 네, 헤드셋 넘어갔습니다. I love you cause I 포기할 수 없는 널. 네, 죄송합니다. 좋아요. 네, 감사합니다. 꼭 웃겨야 하나?
네, 정한 씨 할게요. 핸드 열어드렸습니다. 안녕하세요, 정한입니다. 북쪽을 쏘는 탕탕 소리에 우리의 웃음꽃 피우고. 좋습니다. 번원 씨 할게요. 네, 안녕하세요. 번호입니다. summer, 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 summer. summer, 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 summer. 전부 벗어나 into the wild. 네, 좋아요. 네. 네, 괜찮으시면 헤드셋 할게요. 전부 벗어나 into the wild. 그들 기준 부합하지 마 이 시간을. 우리 새벽은 더 뜨겁고 날이 밝으면 the world is ours. 네, 전 좋습니다. 괜찮으세요? 네. 네, 알겠습니다. 맞습니다. 다음 원우 씨 해보겠습니다. 네, 안녕하세요. 원우입니다. 사라져가네 우리 뒷모습이 두 손을 꽉 쥐친 너우리 집 깜깜한 하늘 별들만 가득 채워진 채 우리 비춰주길. 감사합니다. 네, 감사합니다. 갑자기 다음 왜 제이 씨 연습하지? 한번 해볼게요. 이 형 할 거면 잡힐 때까지 자, 연습. 핸드 먼저 하겠습니다. 나의 모든 이유를 네가 가르쳐줬어. 진짜 안 잡히네. 네, 좋아요. 세븐에 네, 감사합니다. 헤드셋 열어드릴게요. 네. 그게 싫다는 게 아니고 혹시니까 너무. 네. 감사합니다. 네, 감사합니다. 다음 디노 씨를 해볼게요. 디노 씨. 네, 안녕하세요. 디노입니다. 잘 부탁드립니다. 담백하게. 내 눈이 널 보는 순간 다 알고 있어. 아무 말 하지 않아도. 감사합니다. 네, 감사합니다. 민규 씨 핸드 해볼게요. 네, 안녕하세요. 민규입니다. 안녕하세요. 민규입니다. 진심을 숨기고서 괜찮은 척 좋습니다. 감사합니다. 네, 감사합니다. 오케이. 감사합니다. 자, 좋습니다. 여러분들 고생하셨고요. 우리 17 마이크 체크는 일단 1차 했고, 자, 이제 가운데 모여서 정리하고 시작할게요. 네. 오예. 일단 다 같이 인사 한번 드릴까요? 좀만 뒤에 쓰자. 뒤로 조금만 두 걸음 정도. 두 걸음 정도 네, 와가지고. 뒤쪽으로 좋아요. 온 다음에 일단 네, 인사 먼저 드리죠. 네. 레스데 쌤팀. 안녕하세요. 쌤팀입니다. 열심히 하겠습니다. 열심히 했습니다. 자, 멤버들 안녕하세요. 어서 오시고요. 오늘 사운드 체크를 시작하도록 하겠습니다. 오늘도 잘 부탁드리겠습니다. 네, 지금 간단하게 마이크 체크했고, 우리 마이크랑 인이어 모니터까지 같이 체크할 겸 노래 한 곡 한번 해보도록 하겠습니다. 네. 괜찮으시면 바로 음악 한번 드릴게요. 괜찮으실까요? 네, 그렇습니다. 네, 저희 음악 가도록 하겠습니다. 스탠바이 스태프들도 따라갈게요. 음악, 둘, 하나, 고! 우리의 밤은 셀 수 없는 별들과 모래알 사이 북쪽을 쏘는 탕탕 소리에 우리의 웃음꽃 피우고 저 멀리 달빛 우리의 조명이 되고 스치는 바람 내게서 내게로 번져서 갈 때 눈물을 다 사라져가네 사라져가네 우리 뒷모습이 두 손에 꽉 쥐쳐 놓은 이제 깜깜한 하늘 별들만 가득 채워진 채 우리 비춰주길. 해가 떠오를 때까지 우린 계속 타오르지. 미소를 머금고 이 순간의 설렘을 너에게 바꾸었지. 우리의 새벽은 나보다 뜨거워 아침이 올 때까지 Let's go. 어서 여름밤에 우리를 새기고 다시 찾아올 그때 넌 어떨까 그때 어떨까 그때 넌 어떨까 모두 잠든 밤 이리 아름다워가 달빛에 담아낸 너의 미소가 어두운 밤을 빛내 파도 같은 웃음소리 귀를 간지럽혀 전부 벗어나 into the wild 그들께 중부합하지 마 이 시간을. 우리 새벽은 더 뜨겁고 날이 밝으면 the world is ours. 저 멀리 불빛 우리의 추억이 되고 넘치는 파도 그
이 글씨에 서로의 이름을 새기며 다같이 우리의 새벽은 나보다 뜨거워 아침이 올 때까지 어서머 여름밤에 우리를 새기고 어서머 다시 찾아올 그때 넌 그때 어떨까 그땐 널 곁에 두고 아껴주고 사랑하고 늘 웃어주고 지금처럼 아름답길 우리의 새벽은 나보다 뜨거워 아침이 올 때까지 나의 마음은 나보다 뜨거워 지금처럼 너에게 우리의 새벽은 나보다 뜨거웠다. Thank you. 네. 최고의 음향이 너무 좋아요, 진짜. 저희 모니터 체크 무대 위에서 바로 진행하도록 할게요. 우리 음향팀 체크 좀 진행하겠습니다. 불편하신 거 있으시면 우리 음향 스태프분에게 얘기 주시면 정리하도록 할게요. 저는 멤버들 목소리 조금만 올려주시면 감사하겠습니다. 오케이, 체크할게요. 네, 원우 보컬 조금만 키워주세요. 오케이, 원어 보컬 너무 보여주고요. 보여주시고 점검하는 시간 조금 갖고 갈게요. 네. 도겸 씨 리버빙이 참 마음에 드십니다. 리버뷰. 그치, 그 과정. 네, 저희 됐나요? 마이크 정리 조금 할게요. 네. 마이크 정리 우리 스태프분들이 진행하겠습니다. 핸드 마이크 전달해 주세요. 다음 곡 저희 레디툴럽 하면 되는 거죠? 네네. 넵. 멤버들 뒤로. 일단 네, 뒤로 좀 올까? 예. 뒤로. 네. 자, 이제 캐럿들한테 얘기하면서 진행할게요. 네. 일단 저희 캐럿들한테도 다시 인사를 좀 드려야 될 것 같아요. 여기로 오셔야 네, 다들 제대로 어디 가시죠? 줄 써주시고. 편하게 살까요? 편하게? 네, 편하게. 네, 편하게 서겠습니다. 인사드리겠습니다. 네. 안녕하세요, 안녕. 네, 지금 공연 약 5시간 전인데요. 네, 우리 캐럿분들이 저희 이렇게 리허설하는 모습을 보게 되었네요. 네, 저희가 또 제대로 된 명칭이 사운드 체크 스트리밍 아닙니까? 네, 멋있어요. 네, 그래서 지금 멤버들이 지금 앞에 진짜 저희 평소처럼 프로페셔널하게 지금 사운드 체크를 지금 막 했는데 어때요? 지금 다 만족하시죠? 너무 좋아요. 저희 사운드는 항상 좋으니까. 네, 저희는 뭐. 사운드에 굉장히 신경 쓰잖아요. 호시 씨 지금 맥섬 노이즈 못해가지고 굉장히 아쉬워하는 것 같은데. 그러니까 저희가 원래 오프라인 공연이었으면 메이크업 노이즈 그 세팅을 저희가 해놨거든요. 그 리버빙 딱. 네, 잘 리버브랑 뭐 이렇게 또 딜레이 살짝 걸고 네. 메이크업 노이즈 이게 딱 있었는데 아쉽네요. 네. 아쉽네요, 그래도. 네. 그렇습니다. 저희가 또 5시간 전이에요. 네. 와. 얼마 안 남았어요. 저 오늘 생일입니다. 생일 축하합니다. 생일 축하합니다. 사랑하는 세이션이 생일 축하합니다. 생일을 캐롤랜드 하는 소감이 어떠세요? 일단 뭐 제 생일 때마다 뭔가 일을 하는 것 같은데 네. 이게 또 상황이 좋아서 뭐 이렇게 오프라인으로 이제 만날 수 있으면 너무 좋았겠지만 네네. 일단 이렇게 온라인으로라도 이렇게 캐럿 분들을 만날 수 있어 너무 좋고 생일도 같이 보낼 수 있어서 너무 좋습니다. 네. 오늘 마이크가 또 새로워요. 어떻게 생일 기념인가요? 네. 생일 기념으로 원래 좀 만난 지 오래됐는데 캐럿넷 처음 보여주고 싶어요. 선물 같네. 아니 오늘 캐롤랜드에 약간 좀 세트 키 컬러랑 좀 똑같은 것 같기도 해요. 그리고 이거를 합치면 로즈 거치 그러면 코스는 보컬팀인가요? 노래 한 소절 해주세요. 죄송한데 거기서 어디서 나온 논리이신 거죠? 로즈커츠 세레 논리 나이시니까요.
로스펀치를 보컬팀이 가지고 있으니. 근데 이쯤에 좀 아무래도, 저는 궁금한 네. 게 잠시만요. 이쯤에서 뭐가 그렇게 궁금한데? 그러니까 뭐가 궁금해요? 궁금한 게 이쯤에서 궁금한 게 뭐죠? 뭐가 있죠? 멤버들의 근황. 멤버들의 근황이요? 요즘 어떻게 지내고 또 네. 어떻게 살아왔는지. 혹시 디노 씨의 댄스로진 또 언제쯤 볼 수 있죠? 댄스로지 준비하고 있습니다. 준비하고 있고요. 그리고 사실 아까 우리 무대 하면서 그리고 그 목소리 체크할 때도 살짝 약간 오는 캐럴랜드 뭐 하는지 약간 스포된 것 같아. 맞아. 그리고 확실히 여기서 우리의 약간 평소의 모습도 보일 수 있고, 네, 약간 그런 거야. 그러니까 고잉 세븐틴이 아니에요. 실제로 근데 리허설 할 때 이런 식으로 진행을 네, 하잖아요. 이런 식으로 많이 많이 편하게 저희가 입고 지금 와서. 정한 형이 리허설 때 선글라스 낀 건 또 처음 보는 것 같긴 하지만 네. 진짜 처음이다. 어디 거에 뭐예요? 한번 네. 잘 어울려요. 잘 어울려. 저희가 또 사운드 체크에 이렇게 진심입니다, 여러분. 진짜. 자, 그러면 이제 슬슬 마무리하고 두 번째 이제 사운드 체크를 해보러 가볼까요? 가시죠. 좋습니다. 사운드 그러면 체크 스트리밍을 그냥 살짝 힌트 주면 안 돼요? 사운드 다음 체크 곡이 뭐 할지? 뭔지. 아까 제가 말했는데. 뭐라고요? 그러니까 다음 노래 레디 투 럽이죠? 그러니까 눈치 없이 말해가지고 제가 이렇게 스무스하게 넘어갔거든요. 챙기고. 흡수 씨 스무스 했어요. 그렇죠. 네, 스무스 했습니다. 자, 그러면은 우리 스무스. 그 다음 곡으로 한번 가보시죠. 네, 좋습니다. 자, 스무스. 여러분 뭐 구호라도 외칠까요? 뭐. 캐럴랜드. 그럼 캐럴랜드 하는 느낌 난다. 약간 이게 캐럴랜드 미리 맛보기 약간 그런 그쵸. 저희가 처음 이걸 해보니까 굉장히 새롭고 좋네요. 또 오랜만에 또 이 구호를 외칠 생각하니까 또 좋네요. 또 오랜만에 이렇게 멘트도 오합지졸로. 자, 그러면은 우리 구호를 외치고 한번 시작해 볼까요? 그럴까요? 95년생인 정한이 형이 한번 구호를 제가요? 오케이. 알겠습니다. 그러면은 어떻게 구호를 한번 외쳐볼게요, 여러분. 네네네. 여러분들도 다 준비해 주시고요. 네. 5, 6, 7, 8. 세븐틴인 아니 이거 진짜 혼나야 돼. 아니고 뜸들인 거예요. 뜸들인 왜 들이세요? 아니 우리가 밥도 안 먹고 왜 이렇게 뜸들여요? 맛있는데. 뜸들이는 거랑 이거랑 밥을 뜸들이는 거랑 이거 자, 우리 뜸들이는 거. 멤버들 이제 네 좋습니다. 다음 곡 한번 준비해볼까요? 네, 좋습니다. 저희가 지금 뒤에 공연이 있어서 빨리빨리 오케이. 할게요. 세븐틴인 짝짝 캐럴랜드. 자, 위치 잡으시고 가겠습니다. 음악 스탠바이. 다음 곡 리허설 갈게요. 위치 잡은 거 확인하고 음악 스탠바이. 셋, 둘, 하나, 고. I'm ready to love 내게 말해줘 Can we stay together Can we stay together I'm a fool in love for you 내 맘을 네 곁에 forever 네 곁에 forever 널 만나 내 마음이 계속 더 잡았어 우리 사이란 친구로는 모자라 난 처음 느낀 심장의 속도가 길이 빠른 줄 몰랐어 All I wanna do is run away Cause you are my escape Hey, love is no limited I will want it Hey Ready to love 내게 말해줘 Can we stay together Can we stay together I'm a fool in love for you 내 맘을 네 곁에 forever 네 곁에 forever 세상의 반대로 run away 내 손을 잡아 계속 run away 이제 날 믿어 우리 듯이 내 맘 가득 채울 수 있게 그럴 수 있게 You give me purpose Already know 생각해봐 질대지는 표정 네 기분을 보는 Secret recipe 내 눈이 널 보는 순간 다 알고 있어 아무 말 하지 않아도 처음 느낀 심장의 속도가 이리 빠른 줄 몰랐어 All I wanna do is run away Cause you are my escape hey, 너만 준비가 되어 있으면 돼 hey. I'm ready to love 내게 말해줘 Can we stay together Can we stay together I'm a fool in love for you 내 맘을 네 곁에 forever 네 곁에 forever 세상의 반대로 run away 내 손을 잡아 계속 run away 이제 날 믿어 우리 듯이 내 맘 가득 채울 수 있게 그럴 수 있게
You give me purpose. 네, 조명 켜주세요. 레디 투 러브는 그냥 뭐 그냥 뒤로 한 칸만 올까요, 제이? 네, 좋아요. 네. 너무 숨차. 저희가 이렇게 레디 투 러브까지 보여드렸는데 1, 2, 3, 4, 5, 6 1, 2, 3, 4, 5, 6 네, 다 있네요. 한 칸씩만 좀 땡기죠. 아무래도 한명 도망갔을까봐. 리허설 끝나고 바로 도망갔을까봐. 오늘 이번 공연에 좀 관전 포인트나 뭐 이런 거를 좀 슈아 형이 한번 말해볼까요? 제가요. 네. 관전 포인트. 관전 포인트. 저희 아무래도 저희가 열심히 준비한 그런 재미난 무대들. 저희가 또 캐롤랜드만의 스페셜한 무대가 있잖아요. 그쵸. 네, 저는 아주 여러분들은 기대됩니다. 다 아실 거라고 네. 믿습니다. 여기까지만 뭐 두리뭉실하게. 슈아 형 제가 듣기로는 그 이제 캐럴랜드에서 또 특별한 무대가 있다고 관전 포인트 중에 이것만은 꼭 캐럿들이 기대하는 것들이 있다. 이걸 넣었다라고 저는 들었거든요. 그게 뭐였죠? 그거를 제가 방금 얘기하긴 했는데 캐럿들이 다 아실 디노 씨, 거라고. 그러니까 디노 씨 네. 이끌고 싶으면 내가 봤을 때 디노는 메인 MC가 되고 싶어하는 거야. 디노 씨 이끌고 제가요? 싶으면 저는 그런 생각이 전혀 없습니다. 말씀하신 것만 보면 그래요. 그런 건 진짜 오해고요. 염색한 거 축하드려요. 박수! 멋져. 네, 아무튼 그런 의도는 아니고. 승관이랑 디노랑 둘이 MC 해갖고 프로그램 했으면 좋겠다. 진행을 너무 잘하니. 네, 여러분들 정말. 혹시 그 티저 영상 보셨나요? 맞습니다. 맞죠. 봤어요. 회사원 호시. 근데 저는 그 티저 영상에서 원우 형이 그 이제 빔 프로젝트 앞에서 이렇게 막 하고 있는 거 잠깐 나오잖아요. 그게 되게 멋있더라고요. 그거 실제로 비러리? 앞에서 그 파워포인트 설명을 했어요. 멋있더라고요, 비러리. 그랬습니다. 스윗이야, 너 스윗이야? 어쨌든. 네. 그래요. 그리고 또 생각나네요. 관전 포인트. 뭐예요? 관전 포인트는 이제 이번 캐럴랜드도 예. 개인 직캠이 다 있다는 거예요. 이번에도 개인 직캠이 맞네. 있어요. 기존 너무 오프라인에서는 좋네요. 좀 어려웠던 지금은 있나요? 각자만의 지금 없죠 감독님? 네. 없습니다. 지금 없어요? 네, 아쉽네요. 본공연 지금은 준비됩니다. 없지만 또 이게 또 재밌는 포인트이긴 하니까. 그쵸. 직캠이 있다는 게. 그리고 재미난 게임들. 캐럴랜드는 오직 이제 세븐팀과 캐럿만의 시간이기 때문에 그렇죠. 네, 그게 가장 저는 관전 포인트이자 중요한 부분이라고 생각합니다. 어디 보시고 우지 씨. 봐요? 우지 씨가 혹시 오늘 캐럴랜드 유닛 무대가 있나요? 유닛 무대요? 네. 캐럴랜드는 언제나 유닛 무대를 하죠. 그렇죠. 네, 알겠습니다. 확실히 지금 라이브의 관전 포인트는 그 우지 씨의 책장인 것 같아요. 네. 근데 이거 저게 진짜 뭔지. 이 선글라스 어디서 가져왔어? 앞에 보이지가 않아요? 그 상태로 좀 참된 선글라스네. 우지 씨 그 의상 어디서 가져왔어요? 전 집에서 입고 왔죠. 다들 왜 그래? 오늘 네네네. 저희가 사전에 네. 이렇게 원래 하던 대로 하자고 해가지고 네네네. 꾸미지 않고 오기로 했는데 마블지에서밖에 못 본 거 같아요. 아니요, 저는 평상시에 이렇게 하고 다녀가지고. 머리 볼륨이 이렇게나 살아있던 형이 아니요. 아닙니다. 머리 야, 연생때 같다, 머리 길이가. 요즘 우지 형 약간 연생 때로 돌아간 느낌이 들어요. 어깨가 그냥 막 또 좋네요. 좋습니다. 오늘 자 그러면은 우리 D8도 한마디 하죠. 그렇죠. 근데 형은 진짜 한마디 하세요. 네, 형은 해야 돼요. 진짜 한마디 하세요? 좀 하세요. 네, 이번에 좀 재밌는 무대도 준비되어 있고요. 네. 그리고 우리도 열심히 준비하기 때문에 우리 캐럿들 정말 재밌게 봐줬으면 좋을 것 같아요. DAC 어제 설레서 잠을 설쳤다면서요? 어제 이제 더 오늘 무대를 위해서 잘 잤어요. 누가 하나 들었어요. 네, 잘못 들었구나. 어제 들었어요? 없는 말 하지 마세요. 제가 설쳤어요. 네. 저도 설쳤어요, 어제. 네. 고마워요. 그만 좀 설치세요. 이게 진짜 설쳐 보이더라. 설레서. 잠 좀 그만 좀 설치세요. 네. 아니, 잠을 그만 설치라는 거잖아요. 네, 맞아요. 잠을 그만 좀 설치세요. 그리고 어쨌든 오늘도 이번- 화목한 세븐틴. 네. 자, 이번 본 공연을 위해서 좀 관람을 위해서 캐럿들이 좀 준비해야 될 그런 것들이 좀 있을까요? 자, 오늘 본 공연 즐겁게 관람의 순간입니다. 객기 부리지 마세요. 오늘 필요한 준비물은 말이죠. 네. 객기 금지. 끊김없는 인터넷. 그러니까 끊기면 절대 안 돼. 와이파이가 정말 빵빵해야지. 네. 5G. 빵빵. 승아 씨 와이파이 와이파이. 한번 불러주세요. 와이파이. 승가 씨 와이파이. 와이파이. 널 끊겠어. 끊겠어라는 말이 좀 그런데 널 안 끊겨서. 안 끊겠어. 괜찮아요. 재밌어요. 자, 다음 자, 다음 거는요. 거. 네, 또 준비물. 승관이가 그래도 메이저 예능에서 진짜 네.
메이저 예능 뭔가 메이저 예능 뭐그 메이저 예능에서 메이저 예능 뭐 마이너들 너는 그러면은 아무 말도 안 하고 앨범 소개해 달라니까는 자 픽스가 안 돼가지고 그 에피소드가 사실 픽스가 났는데 제가 그냥 민망했어요? 생각이 안 났어요. 너무 긴장해가지고. 이런 얘기는 우리는 이제 이런 얘기는 캐럴랜드에서 하고. 그쵸. 지금 이제 라이브 사운드 체크니까. 오늘 캐럴랜드. 그러니까 본 공연 들어가기 전부터 이렇게 어수선한데 본 공연에 들어가면 얼마나 어수선할지 캐럿분들이 기대 많이 해주시면 좋겠습니다. 이 질문을 꼭 해보고 싶어요. 멤버들이 만약에 캐럿이라면 오늘 저녁에 있을 캐럴랜드를 어디서 보고 싶은지. 당연히 집에서 봐야죠. 저는 그래요? 집에서 보는 게 제일 좋지 않을까. 안전하고. 제가 생각하는 오늘 캐럴랜드의 분위기는 그 캠핑장에 이렇게 모닥불을 피워놓고 보는 그 느낌이 되게 좋을 것 같아요. 그러면 와이파이가 끊기죠. 아닌 것 같은데. 아무래도 그래도 요즘 시대가 좋아져서 그 와이파이 좋은 이제 고글 같은 거 들고 가면 되는 거고. 왜 포장하시나요? 저는 사실 그 어디서 보고 싶은지를 추천해 주셨잖아요. 저는 거기서 하나 더 추가하고 싶어요. 어디요? 맛있는 음식. 너무 좋죠. 진짜 어떤 음식? 저녁이잖아요. 저녁이라면은 점액추. 와, 이건 진짜 중요한 거다. 이거 먹으면서 볼 수 있으니까. 심지어 캐럴랜드가 5시에 시작인데 네. 시간이 굉장히 잘 맞거든요. 자 버논 씨 메뉴 추천해주세요. 메뉴 닭갈비 어떨까요? 닭갈비. 치킨도 좋을 것 같아요. 치킨. 저는 개인적으로 제가 진짜 개인적이에요. 네. 저는 그 냉면 진짜. 냉면 맛있죠. 좋죠. 날씨에 냉면. 나는 치킨. 치킨 진짜 좋을 것 같아요. 치킨은 진짜 육전. 육전 전 맛있죠. 요즘 비 자주 조준 오니까. 씨? 도겸 씨, 며칠 전부터 계속 육전 얘기하시는 것 같던데. 저 여기 있는데요? 저희가 멤버를 아까부터 당신 옆에 있었어요. 저 아까부터 당신 옆에 있었어요. 오늘 제일 웃겼어. 도겸이 여기 있는데. 제일 웃겼다 형. 나 여기 있는데. 도겸이 여기 있는데 왜? 도겸 씨? 저 여기 있는데요. 그대야말로 근데 본인도 얼마나 민망했을 거야. 본인 얘기하면서 도겸이는 왜 계속 육전? 도겸이가 어딨지? 도겸이. 오 이러는 거 아니야. 그리고 여러분 준이 형 달리기 있대요. 나 진짜 여기서 광고하는 거 아니에요? 광고하는 거 진짜 아니에요? 이거 진짜 생각보다 맛있어요. 광고하는 거. 아니 진짜요. 여러분, 진짜 저희가 봐봐. 믿어봐요. 아니 아까 레드 들어 끝나고 나서 한 병 먹었는데 그냥 대화하면서 다 먹었어 이거. 아니, 앞에 광고하는 거 아니에요? 저희가 무대 앞에 자 여러분 알아요. 아니 무대 앞에 이게 있는데 절대 광고 아니라 갑자기 준영이 진짜 근데 이거 진짜 맛있다 이거 정말 진짜 잘했다. 맛있다고요. 아니 근데 미네랄이 진짜 풍부합니다. 너무 광고가 아닌 게 너무 뜬금없었어. 근데 이거 다 알아요. 정말 문준 씨의 아쿠아웨이브 많이 사랑해 주세요. 자, 그러면 우리 이제 슬슬 마지막 사운드 체크 한번 해볼까요? 되는데 마사 가져가요. 우리 오늘 가볼까요? 자, 그러면 9호 이번에는 원래 원조 뭐가 있어요? 호시 씨가 호시가 만들었잖아요. 호시 씨가 시작을 해서 이제 마지막으로 가보도록 하겠습니다. 그럼 마지막 인사드리고 가보도록 할게요. 호시 씨 진짜 파이팅 있게 아닌가요, 해주세요. 우리 칼군무다 칼군무. 맞아요. 마지막 인사드리고 9호 외치면서 가볼게요. 네. 지금까지 세븐틴이었습니다. 세븐틴 감사합니다. 세븐틴인 짝짝 캐럴랜드. 이따 만나요. 암전. Drop the beat, y'all. Calm down, calm down. 자, 잡고 가겠습니다. 문준희 씨. 말고요. 둘, 하나, 고. Never let go 간 적 없는 곳에서 너의 손을 Oh no I swear I promise 깊은 심장의 울림까지 너에게 모두 주겠다고 We make lovers 세상에 하나뿐인 규칙 바꿀 수 없어 나 anyone 나의 모든 이유를 네가 가르쳐줘서 세상 어느 곳에서도 난 너라고 말해 바꿀 수 없어 나 anyone I love you cause I 포기할 수 없는 only 너라서 yeah 그래서
Oh my yeah 내 위 조연이 없는 주연들 호흡을 나눠가져 익숙한 흐름마저 영원한 잠 안에서 우리 함께 We make the rules 세상에 하나뿐인 규칙과 볼 수 없어 나 anyone 나의 모든 일을 네가 가져줘서 세상 어느 곳에서도 내 너라고만 해 바꿀 수 없어 나 anyone I love you cause I 포기할 수 없는 only 너라서 하늘 위에서 떨어진 작은 것 사막 한가운데서 그대 나를 위한 선물 네 목소리에 심장이 계속해서 뛰고 있어 내 사랑의 이유는 없어 We make the rules 세상에 하나뿐인 규칙 바꿀 수 없어 나 anyone 나의 모든 이유를 네가 가르쳐줬어 세상 어느 곳에서도 난 너라고 말해 나 anyone I love you cause I 포기할 수 없는 only 너라서 yeah 쿱스형 생일 축하해. Happy birthday, bro. Happy birthday. 아 진짜 힘들다. 온 공연 때 봐요 여러분 안녕. 나중에 봐요. 오케이. 캐럴랜드 재밌게 봐요 여러분. 인사드릴게요, 감독님. 네. 네 지금까지 세븐틴이었습니다. 세븐틴 감사합니다. 나중에 봐요. 공연 뵙겠습니다. 잘 부탁드립니다. 캐럿들 이따 봐요. 수고하셨습니다. 예뻐져서 올게요, 이따가. 사운드 체크 스트리밍 즐게. 해줄게. 오케이 또 봐요. 안녕. 수고하셨습니다. 사운드 체크. 스트리밍. 진짜 고생하셨어요. 아이고 수고하셨습니다. 고생하셨습니다. Run away 사운드 체크 스트리밍. 이렇게 가죠. 나가 끝나. 이게 막상 할 거 없는 거에 던져지니까 뭘 해야 될지 모르겠어. 인더스에서 그냥 다이어트 하지 말자. 와 아. 아이. 괜찮아 너의 세상에 와! 대박이다. I love it. I love it. I love it.